เต้าลีโองง น้องอ๊ะอาย 1 วันพันเหตุการณ์ บ่ทันเฮ็ดหยังก็เครียดให้กันแล้ว งอนผู้บ่าวบ่น้อ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกันอีกแล้วในตอนแลงมื้อนี้ ยังบ่ฮอดเวลาเทื่อ ปัจจุบันนี้เพียงแต่ 5 โมง ยังบ่ทันฮอดเวลาเจบ่าวลาวจะออกไปทำมาหากิน ออกไปไต่คงไต่เขียด ท่านผู้ชมเอ้ย มาทักทายสบายดีกันก่อน ปัจจุบันนี้ 5 โมง บางคนก็เลิกเวียกเลิกวา มาฮอดย้าวฮอดเฮือนแล้ว บางคนก็เกือเป็ดเกือไก่ หว่างกี้นี่เจบ่าวลาวก็แล่นไปล้างคอกกบ เขาเอิ้นว่าล้างอีหยังเกาะ เขาเอิ้นคอกบ่เนาะ ล้างกะชังกบ ท่านผู้ชม ซื้อตะนางแล้วเอามาหย่องใส่ขี้ดิน ตั้งเสาสี่เสาขึ้น แล้วก็มัดแขวน แล้วก็เอาน้ำใส่หน่อยหนึ่ง ปรากฏว่ากบเจบ่าวลาวเอาใส่ 300 โตใหญ่ส่ำนิ้วโป้นี่มีสิประมาณ 100 เหลือนั่นละเป็นตัวน้อยส่ำนิ้วก้อย ส่ำปลายทู มันละบ่เสมอกัน จักเจบ่าวลาวสิเฮ็ดแนวใด อุกอังใจ บางโตท้องนี่บ่มีอีหยัง ลีบแตะแซะ หมายความว่าตั้งแต่เอามาลง 5 มื้อ บ่กินข้าวแม้แต่น้อยเดียว หัวอาหารเนาะท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือแนวใด เลื่อนไปเลื่อนมา เลื่อนหน้าจอซอกหาข้อมูลข่าวสาร โอ้ย ได้หลายข้อมูลข่าวสารท่านผู้ชมเอ้ย ทั้งความดังความปังของเสียงวิหคกะมี แต่ว่าข่าวๆ ตัวนี้ เห็นอ้ายลีโอเพิ่นแคปหน้าจอแชทหลุดของน้องอ๊ะอายกับอ้ายลีโอ ตั้งแต่เมื่อ 16 ชั่วโมงที่ผ่านมา ท่านผู้ชม อ้ายลีโอได้มาแคป และขอความช่วยเหลือให้บรรดา FC แฟนคลับซอยข้อยแหน่ ว่าซั่นเด้ ข้อยบ่ฮู้เรื่องหยัง ข้อยบ่ทันเฮ็ดอีหยังผิด แต่ว่าน้องอ๊ะอาย คือว่างอนให้ข้อย คือว่าเครียดให้ข้อย มันเป็นเพราะอีหยัง ว่าซั่นเด้ ลีโอได้แคปเอาแชทของน้องอ๊ะอายกับเต้าลีโอเพิ่นแชทหากัน แล้วพร้อมมาเขียนแคปชั่นว่า แม่นหยังอีกบัดนี้ แม่ๆ มาเบิ่งซอยผมแหน่ 1 วันล้านเหตุการณ์ กับน้องสาว หมายถึงตัวน้องอ๊ะอายนั่นละ เดี๋ยวเจบ่าวลาวสิมาอ่านเบิ่งว่าแชทเขาเจ้าแชทหากันคือจั่งใด อยู่บ่อยู่อ๊ะอายก็ทักไปหา และเขียนว่างอน ทั้งลีโอก็งงเด้อบัดนี้ ทั้งผู้นี้ก็งง แม่นอีหยังอีกนี่ ตอบไปว่าแม่นอีหยังอีก อ๊ะอายตอบมาคำเดียวว่างอนอีกแหละ งอน งอนอีหยังน้อ ว่าซั่น บ่ทันเฮ็ดอีหยังให้ผิดอยู่ บ่ทันเฮ็ดอีหยังให้อยู่ เครียด อ๊ะอายตอบมาคำที่สาม เครียด สิมาเครียดอีหยังบัดนี้ มาสูนแท้ ข้อยอยู่ซื่อๆ ก็ผิดบัดนี้ เอาละ แล้วก็จบเพียงแต่ส่ำนี้ท่านผู้ชม เฮ็ดให้ FC แฟนคลับก็งง สรุปแล้วมันจบคือจั่งใด มันไปกันต่อคือแนวใด FC แฟนคลับหลายคนหลายผู้ก็อยากฮู้ก็อยากทราบ ว่ามันเป็นแนวใด เป็นไปคือจั่งใดท่านผู้ชม มันก็เลยก่อให้เกิดคำถาม และหลายคนก็ส่งไปในใต้คอมเมนต์ ส่งไปในคอมเมนต์ ป๊าดโธ่ คอมเมนต์เป็นร้อย คนมากดโป้ให้ คนมากดไลค์ให้เกือบ 3,000 กว่า ท่านผู้ชมเอ้ย เดี๋ยวจะพาทุกคนไปอ่านเบิ่งคำคิดคำเห็น สรุปแล้วมันแม่นเรื่องอีหยังกันแท้ อ๊ะอายกับลีโอเนาะ เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟังเด้อ คอมเมนต์ผู้นี้เพิ่นว่า อดทน เดี๋ยวน้องโตครับ งอนอ้ายบ่พาไปเซเว่น ผู้ใดน้อนี่ พาไปเซเว่นแหน่ ว่าซั่น โอ้ย ฮ่าฮ่า ง้อเลย ง้อเลย ว่าซั่นเด้ อารมณ์สาวส่ำน้อย ซื่อๆ ดอกลูก ทำอะไรให้น้องงอนล่ะเต้าลีโอ คิดฮอดอ้ายลีโอ เลยงอนใส่พะนา หยอกอ้ายตี้นะ หยอกอ้ายตี้นาขี้น้อย อ้ายผิดโดยบ่ฮู้โต บ่พาน้องไปเซเว่น ฮ่าฮ่า ว่าซั่น อ้ายน้องน่าฮักเสมอ ผู้ต่อมาบัดนี้ อยากเล่นกับอ้าย น้องหิวข้าว ฟ้าวไปง้อน้องเด้อบาดนี้ น้องสาวอยากไปเซเว่น ให้ไปส่งหน่อย งอนหิวหิวว่าซั่น ต้องพาไปเซเว่นอีเลฟเว่น งอนหยังอ้ายล่ะ น้องแกล้งอ้ายลีโอบ่ งอน น้องแกล้งอ้ายลีโอบ่ งอนบ่พาไปซื้อของในเซเว่น พี่กับน้องคุยกันน่าฮัก อย่าไปว่าน้อง เพิ่นกำลังแตกเนื้อสาว อารมณ์ผันแปรว่าซั่นเด้ เอาทั้งหมดทั้งมวลนี่ก็ยังหลายท่านผู้ชม มีเป็นร้อยคอมเมนต์ แต่ว่าเจบ่าวลาวยกเอามาอ่านให้บรรดา FC แฟนคลับได้ฮู้ได้เห็นกัน เพียงแต่น้อยหนึ่งเท่านั้นท่านผู้ชม ก็เอาแหละ บางคนก็ว่าแตกเนื้อซอกแตกเนื้อสาว บางครั้งก็ถ้าเป็นแบบนี้ ลักษณะการแบบนี้นะ ลักษณะแบบนี้นะ เจบ่าวลาวเคยเป็น เฮาอาจจะเครียดให้คนอื่นมา แล้วบ่มีบ่อนลง ก็ไปเขียนลงระบายใส่กับผู้นั้น ระบายใส่กับผู้นี้ ในใจลึกๆ ใจจริงๆ น้องอาอายอาจจะบ่เครียดให้อ้ายลีโอดอก อันผู้ที่ชื่อลีโอนี่เจบ่าวลาวจำได้แล้ว อันแม่นที่บุคคลที่เดิกๆ ดื่นๆ ในประมาณ 2-3 เดือนหลังนี่บ่ น้องอาอายอยากเข้า แล้วก็ขับรถมาเอาน้องอาอายตอนกลางดึก น้องอาอายก็ปีนฮั้วบ้านออกมาโดยที่บ่ต้องไขกุญแจนะ ปีนฮั้วบ้านออกมาคือสาวน้อยโตนเที่ยวกับผู้บ่าวนะ ปีนออกมาแล้วพากันไปเซเว่น อันนี้แหละลีโอนี่นะ เป็นอ้ายน้องกันแบบที่บ่ต้องเกิดมาในท้องพ่อแม่เดียวกัน แต่ว่าเขาฮักแพงกันเนาะ เฮ็ดอิหยังเพื่อกันได้หลายหลาย บ่ว่ากลางดึกกลางดื่น น้องอาอายต้องการไปไสก็สามารถมาฮับกันไปได้ท่านผู้ชม และปกป้องน้องอาอายตลอดเวลา บ่ว่าจะไปหลิ้นไปเที่ยว อ่างน้ำอุ้งน้ำ เฮือนพอกเฮือนแพก็เห็นหลายครั้งต่อหลายครั้ง มีอ้ายลีโอคอยประกบคอยดูแลท่านผู้ชมเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสาร เต้าลีโอกับน้องอาอาย บ่ทันเฮ็ดหยังก็ผิดซะแล้ว ในสายตานางเอกน้อย นางเอกมหัศจรรย์ประจำวงเสียงวิหก ท่านผู้ชมเนาะ เอามาฝากมาต้อนกันเพียงส่ำนี้เด้อ เป็นเรื่องราวที่เฮาอ่านแล้วเฮาได้เบิ่งแล้วเฮาก็มีฮอยยิ้ม ผิดโดยบ่ฮู้โต เต้าลีโอของน้องอาอายเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็น ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ อยากคอมเมนต์ตำหนิติชมมายังเจบ่าวลาว ก็สามารถคอมเมนต์ได้ มีข้อมูลข่าวสารใหม่ๆ อยากให้เจบ่าวลาวเฮ็ด อยากให้เจบ่าวลาวกระทำข่าว ก็สามารถส่งเป็นหัวข้อมา โอ้ย พบเห็นข่าวตัวนี้เด้อ พบเห็นข่าวตัวนั้นเด้อ กำลังเป็นกระแส กำลังฮือฮา ส่งมา เจบ่าวลาวจะจัดการให้ทั้งหมดทั้งมวลเนาะ คลิปนี้บ่เว้าความยาว บ่สาวความยืด ขอกล่าวคำว่าสบายดี บ๊ายบาย